친구들 안녕! 곧 조일엔드에 줄넘기 대회가 열린다고 하는데 기대되는걸? 우와! 깡충깡충 줄넘기 대회? 그래! 일주일 뒤에 열린단 말이오 별이 다리도 연습해서 꼭 나가보란 말이오 그럴까? 가자! 가자! 줄넘기 대회! 간다! 깡충! 깡충! 어렵네? 어떡하지? 안되겠어! 우리 내일 아침부터 일찍 일어나서 연습하자 좋아 좋아! 우리 열심히 연습해서 우리 실력을 보여주자 하자! 하자! 일찍! 일어나자! 나도 일찍 일어나고 싶어 매일 아침 줄넘기 연습하면 열개 아냐아냐! 백개도 할 수 있겠지? 잠이 안아 나잘라! 터잘라! 쇼쇼쇼! 아직도 놀고싶은 당신! 밤새도록 잠들지마! 한밤중에 올챙이충! 꼬물꼬물 꼬물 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 시계는 아침부터 재밌다! 별이야! 아침에 연습 많이 했어? 다리야! 저기 안나왔어! 나 오늘 줄넘기 넘었다! 볼래? 볼래? 봐봐! 하나! 둘! 잘하지! 우와! 난 아직 한개도 못하는데 너도 내일부터 나랑 아침부터 연습하면 되잖아 나도 아침에 일찍 일어나서 연습하고 싶은데 너무 졸려 별이야! 넌 어떻게 일찍 일어나? 그냥 아침 일찍 눈이 번쩍 하고 떠지는걸? 눈이 번쩍 떠진다고? 별이야! 별이야! 그럼 나 이제부터 너랑 똑똑 찰래! 나랑 똑같이? 너랑 똑같이 하면 나도 아침에 일찍 일어날 수 있을 것 같아 그거 나도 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 똑같이 똑같이 음! 포도주스 맛있다 오렌지 주스 상큼해! 어? 별이는 오렌지 주스? 나도 나도 밤 9시 잠잘 시간 다 놀고 싶어 둘 셋! 아! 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 나도 나도 방 9시 잠들 시간 잘자 잘 울고 싶다 안녕, 반가워 안녕 인사야지 안녕 여섯 일곱 야호 내일 아침에도 일찍 못 일어나면 다리야, 힘내 밤 9시 잠 잘 시간 난 이제 잘게 벌써 자? 그럼 밤 9시인걸 다리도 잘자 안녕 난 그럼 티비나 볼 아니야, 아니야 나도 별이랑 똑같이 일찍 자야지 똑같이 똑같이 내일 아침엔 꼭 일찍 일어나고 싶어 잘 잤다 우와 우와 다리 일찍 일어났네 그치 그치 나 일찍 일어났지 신기하다 이유가 뭘까? 그건 일찍 잤기 때문이야 일찍 자서? 아 밤에 일찍 자니까 아침에도 일찍 일어나는 거구나 이렇게 쉬운걸 이제 알았다니 자, 그럼 이제 줄넘기 연습하러 출발 여덟, 일곱, 여덟, 아홉, 여덟 우리 줄넘기 잘하지 별이 다리 최고 우리 친구들도 별이 다리처럼 일찍 일어나서 운동해요 그러기 위해선 일찍 자야 한다는 거 잊지 말아요 서윤친구 덩개맨 저는 밥 먹는 게 정말 싫어요 밥 안 먹는다고 엄마한테 혼나서 울었어요 오늘도 엄마가 밥 들고 쫓아오시는데 번개맨 저 어떻게 해야 하죠? 서윤친구 밥 먹는 게 많이 힘들죠? 하지만 번개맨이 이렇게 힘이 센 이유는 매일 밥을 잘 먹기 때문이에요 밥을 맛있게 먹어야 튼튼해지고 키도 크고 즐겁게 뛰어놀 수 있는 거예요 자, 오늘부터 엄마가 해주신 밥을 고맙게 맛있게 먹도록 해요 약속할 수 있죠? 좋아요, 번개맨이 번개파워로 응원할게요 번개파워 앞으로도 번개파워가 필요한 친구들은 언제든 번개맨에게 말해줘요 번개 번개파워 번개파워로 응원할게요 번개파워로 응원할게요 번개파워로 응원할게요 번개파워로 응원할게요 감사합니다.